여러분은 길거리 음식 중에 제일 좋아하는 메뉴가 무엇인가요? 주머니에 1,000원 한 장씩 품고 다녀야 하는 계절이 성큼 다가왔네요. 저는 팥이나 슈크림이 들어간 붕어빵도 좋아하고 담백한 계란빵도 참 좋아하는데요. 어째 건강하게 먹을 수 있는 방법은 없을까 고민하다가 집에 있는 오트밀로 밀가루 없이 계란빵을 만들어 보았어요. 밀가루는 오트밀로, 설탕은 알룰로스로 대체해주면 혈당 스파이크도 막아주니 다이어트 할 때 대체빵으로 참 좋겠네요. 취향껏 햄이나 치즈 등 토핑을 추가해서 먹으면 더 맛있겠죠? 이번 영상이 좋으셨다면 좋아요와 구독 부탁드려요.